कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे राम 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 हरे हरे कृष्ण अंदर की हरे कृष्ण प्रभु जी। हरे कृष्ण। जय राधा माधव कुंज विहारी, जय राधा माधव कुंज विहारी, गोपी जन वल्लभ गिरिवरदारी, गोपी जन वल्लभ गिरिवरदारी, यशोदनंदना व्रज जन रंजना, यशोदनंदना व्रज जन रंजना, यमुना तीरा वनचारी, यमुना तीरा वनचारी, जय राधा माधव कुंज विहारी। ओम नमो भगवते वासुदेवाय, ओम नमो भगवते वासुदेवाय, ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं, देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया, भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ హరే కృష్ణ అందరికి. సో ఈరోజు భాగవతము క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ శ్రీమద్ భాగవతములో క్లాస్లో మనము 3వ స్కందంలోని 20వ అధ్యాయమైనటువంటి మైత్రేయ విదుర సంవాదము అనేటువంటి అంశంలో ఇప్పటి వరకు 12 శ్లోకాలని పూర్తి చేసుకున్నాము. సో ఈరోజు 13వ శ్లోకాన్ని మనము చూడడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకం కంప్లీట్ చేశారు కదా మాతాజీ? అయిపోయింది ప్రభుజీ. హరే కృష్ణ. ఓకే, హరే కృష్ణ. సో ఈరోజు 13వ శ్లోకాన్ని చూద్దాం మనము. హరే కృష్ణ. రజ ప్రధానాన్ మహత త్రిలింగో దైవ చోదితాత్, జాత సచర్జ భూతాది వియదాదీని పంచశః. సో ఇక్కడ ఇంకా చెప్తూ ఉన్నటువంటి అంశం, సృష్టి గురించి అడుగుతున్నటువంటి సందర్భంలో చెప్తూ ఉన్నటువంటి ఆ మైత్రేయుడు విదురుడితో చెప్తూ ఉన్నటువంటి అంశం, రజ ప్రధానాన్ మహత త్రిలింగ దైవ చోదితాత్, జాత సచర్జ భూతాదిః వియత్ ఆదీని పంచశః. రజ ప్రధానాత్ అంటే రజోగుణము ప్రధానంగా ఉన్నటువంటి, అంటే రజోగుణము ప్రధానమైనట్టి, మహతః మహతత్వము నుండి,
త్రిలింగ అంటే మూడు రకములను కలిగిన. అంటే ఇక్కడ ఈ మూడు రకాల్లో మనకి చెప్పబడేది సత్వ రజో తమో గుణాలకు సంబంధించినటువంటి. అంటే త్రిలింగ అంటే ఇక్కడ మూడు రకములు కలిగిన అంటే ఏంటి అంటే అవి సత్వ రజో తమో గుణాలతో కూడినటువంటి. దైవ చోదితాత్ గతిచే ప్రేరేపింపబడి, జాతః అంటే పుట్టెను, ససర్జ అంటే ప్రభవించెను, భూతాదిహి అంటే మిథ్యా అహంకారము అంటే ఇక్కడ భౌతిక అంశముల యొక్క మూలం, భౌతిక అంశాల యొక్క మూలమైనటువంటి ఆ మిథ్యా అహంకారం. వియత్ అంటే ఆకాశము, ఆదీని మొదలుగా, పంచశః పంచ సమూహములు అని అర్థం ఇక్కడ. సో దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క భావం, జీవుని గతిచే ప్రేరేపించబడి త్రిలింగాత్మకమగు మిథ్యా అహంకారము రజో గుణ ప్రధానమగు మహత్తత్వము నుండి ప్రభవించెను. పిదప మిథ్యా అహంకారము నుండి అనేకములైన పంచ సమూహములు ఏర్పడినవి అని ఈ శ్లోకం యొక్క భావము. అలాగే శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము చూసినట్లయితే, త్రిగుణములను గూడినట్టి ఆద్యమగు ప్రకృతి 5 అంశములను గూడిన 4 సమూహములను సృజించెను. మొదటి సమూహము ప్రాథమికమని పిలువబడుచు భూమి, జలము, అగ్ని, వాయువు, ఆకాశము అనువానిని కూడియుండెను. ఇంకా రెండవ పంచ సమూహము తన్మాత్ర అని పిలువబడుచు శబ్దము, స్పర్శ, రూప, రస, గంధములనడి సూక్ష్మ అంశములను సూచించును. ఇక మూడవ సమూహము జ్ఞానేంద్రియములు అంటే కళ్ళు, కర్ణములు, నాసిక, జిహ్వ, త్వక్కు. నాలుగవ సమూహము వాక్కు, హస్తములు, పాదములు, పాయువు, జననేంద్రియములు అనునవి. అంటే ఇక్కడ త్రిగుణాలను కూడినటువంటి వాటితో మొదలైనటువంటి ఆ ప్రకృతి 5 అంశాలతో కూడినటువంటి 4 సమూహాలుగా చెప్పారు ఇక్కడ మనకి. అందులో మొదటిది పంచమహాభూతాలు, అలాగే ఆ తర్వాత పంచ తన్మాత్రలు, ఆ తర్వాత పంచ జ్ఞానేంద్రియాలు, అలాగే పంచ కర్మేంద్రియాలు అనేటువంటి 4 ఈ సమూహాలుగా, ఈ పంచ సంభూతాలుగా అంటే 5 కలిగినటువంటి 4 సమూహాలుగా అని చెప్తారు. ఇక్కడ వీటినే కొంతమంది ఇటువంటి ఈ పంచాంశ సంభూతములకు సమూహాలు 5 కలవు అని కూడా కొంతమంది పలుకుతూ ఉన్నారు అనేటువంటి విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి గుర్తు చేస్తూ ఉన్నటువంటి. ఒక సమూహము ఇంద్రియార్థములు, ఇంకొక సమూహము పంచభూతములు, వేరొక సమూహము జ్ఞానేంద్రియములు, మరి ఒక సమూహము కర్మేంద్రియములు కాగా 5వ సమూహము ఈ విభాగముల 5 అధిష్టాన దేవతలు. సో ఇక్కడ ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి 5 అంశాలు కలిగి ఉన్నటువంటి ఇది. సో ఇంకొందరు 5 చెప్తున్నారు. అందులో అది 5వది ఈ విభాగాల యొక్క అధిష్టాన దేవతలు అంటూ శ్రీల ప్రభుపాదుల వారు ఇక్కడ ఇచ్చినటువంటి భాష్యము. శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి
నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాద్ కి జై. సో ఈరోజు మనము శ్రీమద్ భాగవతములోని 3వ స్కందము, అందులో 20వ అధ్యాయమైనటువంటి ఆ మైత్రేయుడు మరియు విదురుడు మధ్య జరుగుతూ ఉన్నటువంటి సంభాషణ అనేటువంటి అంశాన్ని ఇక్కడ మనము చూస్తూ ఉన్నటువంటి అంశము. సో ముఖ్యంగా అక్కడ ఉన్నటువంటి అంటే సూత గోస్వాముల వారు వివరిస్తూ ఉన్నటువంటి అంశంలో ఆ సౌనకాది మునులు అడుగుతూ ఉంటారు. సో ఆ భగవంతుడు వరాహ అవతారం అయిన తర్వాత ఇంకా ఏం జరిగింది అనేటువంటి అంశాలను అడుగుతూ ఉన్నప్పుడు ఈ విషయాలన్నీ కూడా విదురుడు విన్నటువంటి అంశాల్లో ఇక ఆ భగవంతుని గురించినటువంటి అంశాలన్నీ విన్నటువంటి విదురుడు ఎంతో సంతోషం ద్వారా ఇంకా ఆయన తెలుసుకోగోరినటువంటి విషయాలు. ఎందుకంటే ఈ భౌతికమైనటువంటి ఇంద్రియాలకు అతీతమైనటువంటి అంశాలను కూడా ఎరిగినటువంటి మహర్షి మైత్రేయుడు. సో ఆ మైత్రేయుడి ద్వారా ఇంకా తెలుసుకోగలిగినటువంటి వాడై విదురుడు అడుగుతాడు ఆయన్ని, ఓ బ్రాహ్మణుడా, మాకు అచింత్యములైనటువంటి అంటే ఈ భౌతికమైనటువంటి అంశాలకు కూడా, భౌతిక ఇంద్రియాలకు అతీతమైనటువంటి అంశాలను కూడా మీరు తెలుసుకుని ఉంటారు. కావున ఆ జీవులను సృజించడానికి ప్రజాపతులను సృష్టించిన తర్వాత మరి ఆ బ్రహ్మ ఏం చేశాడు అని అడగడము. అలాగే ఇంకా అడుగుతాడు, మరి ఆ బ్రహ్మదేవుడు ప్రజాపతులను, మరీచి, స్వయంభు, మనువు వంటి వారిని సృష్టించి మరి ఏ విధంగా ఈ సృష్టిని కావించాడు, ఏ విధంగా వారు ఈ విశ్వాన్ని విస్తరింపచేసిరి, వారు ఈ విశ్వమును తమ యొక్క భార్యలతో కూడి విస్తరింపచేశారా, లేదా తమ యొక్క కర్మల యందు స్వతంత్రంగా నిలిచి ఉన్నారా, లేదా వీరందరూ కలిసి ఆ సృష్టిని సమిష్టిగా సృష్టించారా అంటూ విదురుడు మైత్రేయుడిని అడగడము. దానికి నిన్న 12వ శ్లోకంలో ఆ విదురుడు చెప్తూ ఉన్నటువంటి సమాధానం ఏదైతే ఉందో అది కంటిన్యూ అవుతూ చూస్తూ ఉన్నాం. ఆ విదురుడు చెప్తాడు, అంటే విదురుడితో మైత్రేయ ముని చెప్తారు ఏమని నిన్నటి శ్లోకంలో మనం చూసాం 12. త్రిగుణ సంసర్గపు సమతుల్యము జీవుని యొక్క అదృశ్యమైనటువంటి కర్మచేతను, మహావిష్ణువు చేతను, ఆ కాలమానం చేతను క్షుభితమైనప్పుడు మహతత్వము ఏర్పడినది అంటూ ఆయన చెప్పినటువంటి అంశాన్ని చూసాం. అంటే ఆ మైత్రేయుడు అంటాడు, ఓ విదురా, భగవంతుడు తర్కములకు అందనివాడు, ప్రకృతి పురుషులకు అతీతమైనటువంటి వాడు, కాలస్వరూపుడు. అటువంటి ఆ పరమాత్మ యొక్క సన్నిధి అయిన ఆ పరమాత్ముని యొక్క సన్నిధి నందు ఈ త్రిగుణాత్మకంగా అయినటువంటి ప్రకృతి ఏదైతే ఉందో అది క్షోభకు గురి కావడము, తద్వారా ఆయన ఈ మహాతత్వము ఏర్పడుతుంది అనేటువంటి అంశాన్ని ఆయన చెప్పినాడు. అంటే ఈ త్రిగుణాత్మకమైనటువంటి ప్రకృతి క్షోభకు గురి కావడం ద్వారా అందు నుండి మహాతత్వము ఏర్పడినది అనేటువంటి అంశాన్ని నిన్నటి శ్లోకంలో మనము చూసినటువంటి అంశము. సో ఆ విధంగా ఆ మహాతత్వము ఏర్పడినటువంటి విధానాన్ని వివరించిన తర్వాత ఇంకా ఆయన విదురుడితో చెప్తూ ఉన్నటువంటి అంశము ఆయన అంటున్నాడు, రజ ప్రధానాత్మహత త్రిలింగో దైవ చోదితాత్ జాత సచర్జ భూతాదిహి వియదాదీని
పంచశః అంటే ఆయన ఇక్కడ చెప్తున్నట్టు జీవుని యొక్క గతి చేత ప్రేరేపించబడినటువంటి త్రిలింగాత్మకమైనటువంటి ఆ మిథ్యా అహంకారం ఏదైతే ఉందో అది ఆ మహతత్వము నుండి అంటే మిథ్యా అహంకారం రజోగుణ ప్రధానమైనటువంటి ఆ మహాతత్వము నుండి ప్రభవించెను అంటూ చెప్తున్నాడు. ఆ తర్వాత మిథ్యా అహంకారము నుండి అనేక రకములైనటువంటి పంచ సమూహాలు, ముఖ్యంగా ఇక్కడ ఈ 4 సమూహాలుగా చెప్పబడినటువంటి ఈ పంచ సమూహాలు ఏర్పడినవి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో మనకి ఆ పరమాత్ముడు ఎవరు? ఆ భగవంతుడు తర్కాలకు అందనటువంటి వాడు, ప్రకృతి పురుషులకు అతీతమైనటువంటి వాడు, కాలస్వరూపుడు అయినటువంటి ఆ భగవంతుని యొక్క సన్నిధి నందు త్రిగుణాత్మకమైనటువంటి ప్రకృతి. సో ప్రకృతి త్రిగుణాల స్వభావంతో ఉండేటువంటి దీనికి అది క్షోభకు గురి అయినప్పుడు రజోగుణ ప్రధానంగా ఉన్నటువంటి మహాతత్వము ఏర్పడినది అని చెప్పి, ఇక ఆ భగవంతుని యొక్క ప్రేరణ వలన ఆ రజోగుణ ప్రధానమైనటువంటి మహతత్వము నుండి త్రిలింగాత్మకమగు మిథ్యా అహంకారము ఏర్పడినది, ఉత్పన్నమయ్యింది అని చెప్తున్నారు. ఇక ఈ అహంకారము నుండి అంటే ఈ మిథ్యా అహంకారం ఏదైతే ఉందో ఆ మిథ్యా అహంకారము నుండి వివిధ సమూహాలు ఏర్పడాయి అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తున్నారు. సో ఈ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో ఆయన మనకి ఈ విధంగా తెలియచేస్తున్నారు. త్రిగుణములను గూడినటువంటి ఆద్యమగు ఆ ప్రకృతి. సో ఈ త్రిగుణాత్మకమైనటువంటి ప్రకృతి ఏదైతే ఉందో ఆ ప్రకృతి నుండి మహాతత్వము అంటే రజోగుణ ప్రధానంగా ఉన్నటువంటి మహాతత్వము ఏర్పడము, ఆ మహాతత్వము నుండి త్రిలింగాత్మకమైనటువంటి అంటే సత్వ రజో తమో గుణాలతో కూడినటువంటి మిథ్యా అహంకారం, ఫాల్స్ ఈగో ఉత్పన్నమైందని, దాని నుండి ఆ మిథ్యా అహంకారము నుండి ఇక అనేక రకాలైనటువంటి పంచ సమూహాలు ఏర్పడినవి అని చెప్తున్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు 4 పంచ సమూహాలు చెప్పారు. సో అవి ఏమిటి అనేది కూడా ఇక్కడ మనకి స్పష్టంగా వివరించినటువంటి అంశం. అయితే అందులో అంటే ఈ త్రిగుణాత్మకంతో ఉన్నటువంటి మిథ్యా అహంకారం ఏదైతే ఉందో దాని నుండి వచ్చినటువంటి ఈ ప్రకృతి యొక్క 5 అంశాల యొక్క సమూహాలు, 5 ప్రకృతిలో 5 అంశాల యొక్క సమూహాలు 4 ఉన్నాయి అని, మరికొంతమంది 5 ఉన్నాయి అని చెప్తున్నారు. ఆ 5 ఏమిటి అనేటువంటిది వీటికి అధిష్టాన దేవతలైనటువంటి 5 అనేటువంటి చెప్తున్నారు. సో ఇక్కడ ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశంలో అంటే ఈ త్రిగుణాత్మకమైనటువంటి మిథ్యా అహంకారము నుండి వచ్చినటువంటి వాటిలో ఆ సృజించబడినటువంటి వాటిలో మొదటి సమూహము, దానినే ప్రాథమిక సమూహము అని పిలువబడేటువంటి పంచ మహాభూతాలు అని చెప్తారు మనకి. సో ఈ పంచ మహాభూతాలు భూమి, జలము, అగ్ని, వాయువు, ఆకాశము అనేటువంటి ఈ 5టితో కూడినటువంటి ఈ మొదటి సమూహము, దీనిని ప్రాథమిక సమూహము అని పిలువబడేటువంటి ఈ 5 అంశాలు అవే మనకి పృథివ్యాపస్తే వాయురాకాశములు అని చెప్తూ ఉంటాం. అంటే భూమి, జలము, అగ్ని, వాయువు, ఆకాశము అనేటువంటివి మొదటి సమూహము అంటే పంచాత్మకమైనటువంటి మొదటి సమూహము. ఇక రెండవ సమూహము పంచ తన్మాత్రలు అని చెప్తాం. అంటే తన్మాత్రలు.
సో ఈ పంచ తన్మాత్రలలో మనకి చెప్తున్నటువంటివి శబ్దము, స్పర్శ, అలాగే రూపము, రసము, అలాగే గంధము అంటే వాసన, సువాసన అనేటువంటి సూక్ష్మ అంశాలు రెండవ సమూహము. మొదటి సమూహము పంచమహాభూతాలు, రెండవ సమూహము ఏదైతే ఉందో అది పంచ తన్మాత్రలు. అవే శబ్దము, సౌండ్, స్పర్శ, టచ్, రూపము, ఫామ్, అలాగే రసము, టేస్ట్, అలాగే గంధము, సువాసన, ఆర్డర్, స్మెల్. సో అనేటువంటి ఈ సూక్ష్మ అంశాలు అని. ఇక మూడవ సమూహము వాటినే జ్ఞానేంద్రియములు అని చెప్పేటువంటి ఈ కళ్ళు, చెవులు, తర్వాత ముక్కు రంధ్రాలు, అలాగే ముక్కు మనకి, అలాగే నాలుక మరియు చర్మము. సో ఇవి జ్ఞానేంద్రియాలుగా పిలువబడేటువంటి 5 అంశాలు. కళ్ళు, చెవులు, ముక్కు, నాలుక మరియు చర్మము. ఇక 4వ సమూహము వీటిని కర్మేంద్రియాలు అని చెప్తూ ఉంటారు. జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు. సో అంటే ఈ కర్మేంద్రియాలు మనకి 5 ఏంటంటే వాక్కు అంటే మాటలు, అంటే మనం వ్యక్తపరిచేటువంటివి, తర్వాత చేతులు, అలాగే పాదములు, పాయువు, జననేంద్రియములు అనేటువంటివి 5 కర్మేంద్రియాలు. సో ఇటువంటి ఈ పంచాంశ సంభూతమైనటువంటి సమూహములు, అలాగే ఇప్పుడు మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు తెలియచేసినటువంటివి 4. సో వీటితో పాటుగా మరొక సమూహము ఉంది, అంటే మొత్తము 5 సమూహాలు ఉన్నవి అనేటువంటి విషయాన్ని చెప్తారు. అవే ఈ ఈ అధిష్టాన దేవతలు. అంటే ఇక్కడ ఈ ఇంద్రియార్థాలు, అలాగే పంచమహాభూతాలు, జ్ఞానేంద్రియాలు మరియు కర్మేంద్రియాలు అయినటువంటి వీటి కాకుండా ఈ 5వ సమూహం ఏంటంటే ఈ 5 విభాగాలకు అధిష్టాన దేవతలుగా ఉండేటువంటి 5గురు మరొక విభాగంగా చెప్పబడేటువంటి, అంటే ఇక్కడ భూమాత, వాయుదేవుడు మనం చెప్తాం కదా, ఆకాశ దేవత అనేటువంటి, ఈ విధంగా వాటికి అధిష్టానం, ఏవైతే ఈ సమూహాలు ఉన్నవో వాటికి అధిష్టాన దేవతలుగా ఉండేటువంటి. సో ఇక్కడ మనకి ఈ పంచమహాభూతాలు స్థూల అంశాలుగా చెప్పబడేటువంటి అవి పంచమహాభూతాలు. భూమి, ఆ భూమి సువాసనను కలిగి ఉండేటువంటిది. అలాగే జలము, రుచి. సో మనకి భగవద్గీతలో భగవంతుడు చెప్తాడు, నీటిలోని రుచిని నేను అని చెప్తుంటారు. అలాగే అగ్ని అంటే రూపము, అలాగే వాయువు అంటే స్పర్శ, వాయువు ద్వారా మన స్పర్శ, అలాగే ఆకాశం, శబ్దము. అలాగే మనకి ఇక్కడ 3వ సమూహంగా చెప్పబడినటువంటి జ్ఞానేంద్రియాలు, కళ్ళ ద్వారా మనము రూపాలని చూడగలిగేటువంటి. అలాగే చెవులు, కర్మం ఆ కర్ణముల ద్వారా, చెవుల ద్వారా ఈ శబ్దం ఏదైతే ఉంటో వాటిని మనము వినగలుగుతాం. అలాగే ఇక నాసిక, ముక్కు ద్వారా ఏంటి మనము వాసనను అనుభూతి పొందుతూ ఉంటుంటాం. అలాగే జివ్వ, నాలుక ఏదైతే ఉందో దాని ద్వారా మనము రుచులను కదా. సో అలాగే ఈ చర్మం ద్వారా స్పర్శ, టచ్. సో ఈ విధంగా వీటిని మిథ్యా అహంకారం వచ్చినటువంటి వీటిని అనుభూతం ఉండడానికి ఒక్కొక్క సమూహాలు, అంటే ఆ రజోగుణ ప్రధానంగా ఉన్నటువంటి మహాతత్వము నుండి మిథ్యా అహంకారము, సో
ఆ త్రిగుణాత్మకమైనటువంటి మిథ్యాహంకారం. అంటే మిథ్యాహంకారము సత్వగుణంతో కూడినటువంటిది. మిథ్యాహంకారము రజోగుణంతోనూ, తమోగుణంతోనూ ఉండేటువంటి అంశాలు. సో, ఆ గుణాలలో ఉన్నటువంటి పరిస్థితులను అనుసరించి జీవుడు తనను తాను ఉద్ధరించుకోవడం గాని, లేదా తను ఈ భవబంధనాలలో చిక్కుకొని అంటే ఈ భౌతిక ప్రకృతిలో చిక్కుకొని పోయేటువంటి అంశంగా ఉండేటువంటిది. సో, మరి మనకి ఇక్కడ వివరించినటువంటి ఈ అంశంలో మిథ్యా అహంకారము అని చెప్తుంది. మరి ఫాల్స్ ఇగో, ఇగో అనేటువంటిది ఏంది? ఐడెంటిటీ, మనల్ని మనం సో ఇచ్చేసుకోవడం. మరి ఈ భౌతిక ప్రకృతిలో మరి మిథ్యా అహంకారం ఏదైతే ఉందో దాన్ని వదిలివేయాలి అని చెప్తారు. భగవంతుణ్ణి చేరుకోవడానికి భక్తిలో మనము వృద్ధి చెందాలి అంటే ఈ మిథ్యా అహంకారాన్ని వదిలివేయాలి అని చెప్తారు. మరి ఏంటి మిథ్యా అహంకారము అంటే ఇవన్నీ ఈ ప్రకృతిలో ఉండేటువంటి ఈ ప్రకృతి పైన ప్రభుత్వాన్ని అంటే ప్రభుతత్వాన్ని, మిథ్యా ప్రభుతత్వం, దీన్ని నేనే అనుభవించాలి. సో ఈ కళ్ళ ద్వారా నేను ఈ రుచులను నేను అనుభవించాలి, భోగించాలి, లేదా ఈ స్పర్శ నేను భోగించాలి అనేటువంటి భావనలలో మరి వాస్తవికమైనటువంటి మన యొక్క గుర్తింపు, ఇక్కడ అహంకారము అనేటువంటిది ఒక రకంగా ఐడెంటిటీ అంటే గుర్తింపుగా చెప్పవచ్చు. మరి ఏంటి మన యొక్క వాస్తవికమైనటువంటి గుర్తింపు, ఈ ఆత్మ యొక్క గుర్తింపు అంటే ఆ భగవంతుని సేవకులుగా ఉండడం. మన పార్ట్ ఆఫ్ ది గాడ్, భగవంతుని యొక్క భిన్న అంశాలుగా ఉండేటువంటి అనేటువంటి విషయాన్ని మర్చిపోయి నేనే భోగించాలి, ఇవన్నీ నేనే, ఇవన్నిటికీ నేనే అధిపతిని అనేటువంటి ఆ ప్రభావం ఏదైతే ఉందో మాయ, అదే మిథ్యగా చెప్పబడేటువంటి వాస్తవం కానటువంటి అంశం. సో మరి వాస్తవమైనటువంటి మన యొక్క ఈ ఆత్మ యొక్క స్వభావం ఏంటి? భగవంతుని నిత్య దాసుడుగా ఉండేటువంటి అంశం. మరి భగవంతుని దాసుడిగా ఉండి భగవంతుణ్ణి ఆనందపరచడానికి ఇవన్నిటిని కూడాను ఈ ఉండేటువంటి ఇంద్రియాలన్నిటిని కూడా భగవంతుణ్ణి ఆనందింప చేయడానికి ఉన్నటువంటిది. అది జీవుడి యొక్క వాస్తవికమైనటువంటి గుర్తింపు. అంటే ఏంటి భగవంతుని యొక్క అంటే ఈ జీవుడి యొక్క ఆత్మ యొక్క వాస్తవికమైనటువంటి గుర్తింపు అంటే ఆ భగవంతుడి యొక్క దాసుడు, దాసాన దాసు అని చెప్తాం. అంటే ఇంకా ఆ భగవంతుని యొక్క భక్తుల యొక్క దాసులుగా చెప్తారు మనకి చైతన్య మహాప్రభుల వారు. మరి అటువంటి ఆ వాస్తవికమైనటువంటి మన యొక్క గుర్తింపును వదిలేసి మనం ఏం చేస్తూ ఉన్నాము? ఇవన్నీ నేనే భోగించాలి అనేటువంటి ఒక భావంతో మరి ఈ మనలో కలిగేటువంటి భావాలన్నిటినీ కూడా వ్యక్తపరచుకోవడానికి మనకి మనస్సు అనేటువంటి అంశం ద్వారా మనము ఇచ్చేస్తూ ఉంటాం. కాబట్టి మరి వీటన్నిటిని భోగించాలి అనేటువంటి భావనలలో ఉండేసి వీటన్నిటికీ నేనే అధిపతిని, సో ఈ భౌతిక ప్రకృతి పైన ఆధిపత్యం చలాయించాలనేటువంటి భావన వచ్చినటువంటి విధానాలే మనకి ఇక్కడ ఈ త్రిగుణాత్మకమైనటువంటి మిథ్యా అహంకారము అని చెప్తున్నారు. ఎందుకంటే వాస్తవికమైనటువంటి స్థితిని భగవంతునికి ఆనందింప చేయడానికి భగవంతుని యొక్క సేవకుడుగా ఉండేటువంటి అంశాలు, ఈ భౌతిక ప్రకృతిలో ఉండేటువంటిది, ఇక్కడ ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి అంశాలు మిథ్యా అహంకారంగా చెప్తుంటారు. మరి ఆ ఆధ్యాత్మిక లోకంలో ఉండేటువంటిది వాస్తవికమైనటువంటి మన యొక్క గుర్తింపు. సో అక్కడ కూడా మనసు అక్కడ ఆధ్యాత్మికమైనటువంటి లోకం గురించి అక్కడ బ్రహ్మదేవుడు వివరించగా విన్నటువంటి అంశం. అక్కడ కూడా మనసు ద్వారానే ఇవన్నీ కూడా చేయబడుతూ ఉంటాయి, జీవుడి యొక్క కార్యక్రమాలు చేస్తూ ఉంటాయి. మరి అటువంటివి అక్కడ శుద్ధ సత్వగుణంలో ఉండేటువంటి అంశాలు. సో కానీ ఆ శుద్ధ సత్వగుణాల్లో
ఆధ్యాత్మిక లోకంలో చేసేటువంటి ప్రతిదీ కూడా భగవంతుణ్ణి ఆనందింప చేయడానికి ఉండేటువంటి అంశాలు. అక్కడ ఈ త్రిగుణాత్మకంగా ఉండదు. శుద్ధ సత్వగుణం మాత్రమే ఉంటుంది. కానీ భౌతికమైనటువంటి ఈ ప్రపంచంలో మహత్తత్వం ద్వారా, అంటే రజోగుణ ప్రధానంగా ఉన్నటువంటి ఆ మహాతత్వము ద్వారా ఉద్భవించినటువంటి ఈ మిథ్యా అహంకారంలో సత్వగుణము, రజోగుణము, తమోగుణము ఉంటాయి. అంటే ఇక్కడ ఈ భౌతిక ప్రపంచంలో సత్వగుణమన్నా అది కొంత రజోగుణంతో మిళితమై ఉంటుంది. అలాగే రజోగుణము సత్వ, రజో, తమో గుణాలతోను, తమో గుణము ఈ 3. సో కాబట్టి మనము భగవద్గీతలో చెప్తాడు, ఈ మనసు పైన 3 అంశాలు, అంటే సత్వగుణము, రజోగుణము, తమో గుణములు పోటీ పడుతూ ఉంటాయి అనేటువంటి అంశాన్ని చెప్తూ ఉంటారు. ఒక్కొక్కప్పుడు ఒక గుణము ఆధిపత్యాన్ని చలాయిస్తూ ఉంటుంది అని, అంటే రజోగుణాన్ని, తమో గుణాన్ని జయించి సత్వగుణము ఆధిపత్యాన్ని చలాయిస్తుంది. అప్పుడు ఆ సత్వగుణ స్థితిలో ఉన్నటువంటి జీవుడు ఆధ్యాత్మికమైనటువంటి విషయాలపైన మమకారాన్ని పెంచుకొని, అంటే భక్తి మార్గంలో కృష్ణ చైతన్యము వైపుకు నడవబడి అతడు ఆ తర్వాత శుద్ధ సత్వగుణంలో, ఆ తర్వాత త్రిగుణాతీతమై ఆ భగవంతుని యొక్క ధామాన్ని చేరుకునేటువంటి అవకాశం ఉంటుంది. సో ఇక్కడ మరి రజోగుణము ఆధిపత్యము చలాయించినప్పుడు, అంటే సత్వర తమో గుణాలను జయించేసి రజోగుణము ఆధిపత్యము చలాయించినప్పుడు ఈ భవబంధనాలలో చిక్కుకొని పోతూ ఉండేటువంటి పరిస్థితి. నేను, నా కుటుంబము, నాది సంపాదన, ఇది అనేటువంటి ఒక భావనలలో మనము ఉండిపోయి ఇంకా ఈ బంధనాలలో చిక్కుకొని పోతుంటాం. ఇక తమో గుణంలో ఉన్నప్పుడు ఇగ్నోరెన్స్ ద్వారా అంతకంతకీ దిగజారిపోయి అంటే మానవులే కాకుండా మానవ స్వభావమే. రజోగుణంలో మానవ సంబంధాల్లోనే ఉంటుంది. కానీ తమో గుణంలో ఉన్నప్పుడు, అంటే సత్వ, రజో, తమో గుణాలని ఓడించి తమో గుణము ఆధిపత్యం చలాయించినప్పుడు జీవుడు అంతకంతకీ పతనం చెందేటువంటి స్థితి గురించి చెప్తారు మనకి భగవంతుడు భగవద్గీతలో కూడా తెలియచేసినటువంటి అంశం. సో ఆ విధంగా ఈ ప్రకృతి త్రిగుణాలు అయినటువంటి సత్వగుణము, రజోగుణము, తమో గుణముల ద్వారా మిళితమైనటువంటి ఆ మిథ్యా అహంకారము ఆ రజోగుణ ప్రధానమైనటువంటి మహాతత్వము నుండి ఉద్భవించినది అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియజేస్తుంది. ఆ తర్వాత వీటన్నిటిని కూడా ఇక్కడ, అంటే ఇక ఆ మిథ్యా అహంకారం నుండి 5 అంశాలతో కూడినటువంటి 4 సమూహాలు ఉత్పన్నమైనవి అని చెప్తున్నారు. ఈ 4 సమూహాలను మనల్ని ఇక్కడ వివిధ రకాల అయినటువంటి అంశాలు, అనుభూతం పొందేటువంటి భౌతికమైనటువంటి అంశాలుగా చెప్పబడుతూ ఉన్నాయి. సో ఈ అంశాలను అనుభూతమొందవరుచుకోవడానికి ఆత్మ, మనసు అనేటువంటి దాని ద్వారా ఇక్కడ మనము వాటిని అనుభూతం పొందుతూ ఉంటారని చెప్తారు. సో ఎప్పుడైతే ఈ అంశాలు, అంటే రజో, తమో గుణాలు ఉన్నట్లయితే అవి మనల్ని బంధితము అవుతూ ఉంది అని చెప్తారు. కాబట్టి మనకి భగవద్గీతలో భగవంతుడు చెప్తాడు, మనసు ద్వారా ఆ జీవుడిని ఇంకా పతనం చెందించుకోవద్దు, కానీ ఆ మనసు ద్వారా మనము భగవంతుణ్ణి చేరుకోవడానికి ప్రయత్నం చేయాలంటే ఆత్మను ఉన్నతమైనటువంటి స్థానాలకు చేర్చుకోవడానికి ప్రయత్నం చేయాలి అని చెప్తాను. సో కాబట్టి ఇక్కడ ఆ మనిషి ఎప్పుడైతే పూర్తిగా దివ్యమైనటువంటి శుద్ధ సత్వగుణంలో ఉండి ఆ భగవంతుని సేవలో నిమగ్నమవుతూ ఉంటుంటాడో అప్పుడు ఈ రజో, తమో గుణాలు తొలగిపోయి
శుద్ధ సత్వగుణము, ఆ తర్వాత గుణాతీతమైనటువంటి స్థితికి అతడు పురోభివృద్ధి చెందుతారు అని చెప్తారు. అలా కాకుండా ఏమాత్రము ఈ ఇంద్రియ భోగాలు ఏవైతే ఉన్నాయో, ఈ జ్ఞానేంద్రియాలుగా కర్ణాలు, మనకి కళ్ళు, చెవులు, ముక్కు, నాలుక, చర్మము, వీటి యొక్క అంశాలైనటువంటి ఆ అంటే ఇక్కడ మనకి శబ్దాల గురించి, స్పర్శ గురించి, రూపాల గురించి, రుచుల గురించి, వాసనల గురించి మనము వెంపర్లాడినట్లయితే, సో ఇక ఆ మనిషి ఈ భవబంధనాలలో, ఈ భౌతిక ప్రపంచంలోనే చిక్కుకొని పోతాడు అనేటువంటి అంశాన్ని మనం చూసినటువంటి. సో మరి ఈ మనసుని ఆధీనపరుచుకొని మనకి ధ్యాన యోగంలో చెప్తారు కృష్ణ భగవానుడు, మనిషి మనసు సహాయంతో, తన యొక్క మనసు సహాయంతో తనను తాను తప్పక ఉద్ధరించుకోవాలే గాని పతనం చెందించుకోకూడదు. మనసు బద్ధ జీవుడికి మిత్రుడులాగాను శత్రువులాగాను పనిచేస్తుంది అని చెప్తారు. మరి అటువంటి ఆ మనస్సుని మనకు మిత్రులాగా చేసుకొని, ఒక మంచి మిత్రుడు మనకు తోడుగా ఉన్నప్పుడు ఎలా ఉంటుంది, మనం సంతోషకరంగా ఉండగలిగేటువంటి పరిస్థితి. మరి అలా కాకుండా ఒక శత్రువుని పక్కన పెట్టుకుని ఉన్నట్లయితే ఎప్పుడు భయంతోనే ఉంటూ ఉంటాం. సో కాబట్టి ఆ విధంగా మనసుని మనము మన యొక్క ఆధీనంలో ఉంచుకున్నప్పుడు, మనసు మన యొక్క ఈ దేహము ఒక రథంతో పోలుస్తారు. ఈ దేహం ఏదైతే ఉందో, దేహము ఆత్మలు, ఈ దేహము ఆత్మ అనేటువంటివి ఒకదానితో ఒకటి కలియనటువంటి రెండు పదార్థాలు. దీన్ని మనకి గురువులు చెప్తారు, నీళ్లు నూనె లాంటివి అని చెప్తూ ఉంటుంటారు. సో ఈ దేహంలో ఆత్మ ఉన్నప్పటికీ కూడా ఈ దేహంతో ఎప్పుడు కూడా అది కలిసిపోదు అని చెప్తూ ఉంటుంటారు. సో ఈ దేహం నశించిపోయినా ఆత్మ మాత్రం శాశ్వతంగా ఉండేటువంటి అంశం. సో అంటే మనం ఏ విధంగా అయితే ఈ నీరు, ఆయిల్, నూనెలు ఒకదానితో ఒకటి కలవకుండా ఉంటాయో, అదేవిధంగా ఈ దేహం ద్వారా అది పనులు, అంటే ఒక్కొక్కసారి మనం నీరు, నూనెని బాగా గెలికామనుకోండి, ఒకేలాగా కనిపిస్తూ ఉంటుంది. అంటే మనం ఎంత ఎక్కువగా ఈ త్రిగుణ స్వరూపాలతో, అంటే రజోగుణం, తమో గుణాలతో ఇంట్లో ఉన్నట్లయితే అప్పుడు మనము ఈ దేహమే అనేటువంటి భావన. సో కాబట్టి ఎప్పుడైతే మనసు అంటే సత్వగుణంలో ఉండి సత్వగుణ ప్రేరితమైనప్పుడు అది భగవత్ సంబంధమైనటువంటి పనిలో నిమగ్నమై ఉంటుంది. మరి అలా శుద్ధ సత్వగుణ స్థితికి లేదా సత్వగుణం స్థితిలో ఉండేటువంటి లక్షణాలలో ఒకటి ఆ భగవంతుని సేవలో నిమగ్నమయ్యేటువంటిది. సో మనకి కలియుగంలో ఆ భగవంతుని నిరంతరము స్మరించుకుని, నామము ఆ భగవంతుడు వేరు కాదు అని చెప్తారు. కాబట్టి ఆ భగవంతుని యొక్క నామ సంకీర్తనం ఈ కలియుగంలో మనము ఈ రజో తమో గుణాలకు అతీతంగా ఆ హృదయంలో ఏర్పడినటువంటి ఎన్నెన్నో జన్మల నుండి ఏర్పరచుకున్నటువంటి మాలిన్యాన్ని తొలగించుకోవడానికి మనకి అవకాశము ఆ నామ సంకీర్తనం అని చెప్తారు. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము స్మరిస్తూ ఉన్నట్లయితే మనలో ఉండేటువంటి ఆ ఐడెంటిటీ, ఎటువంటి ఐడెంటిటీ? మిథ్యా అహంకారం. ఏంటి మిథ్యా అహంకారము? మన యొక్క వాస్తవికమైనటువంటి గుర్తింపును వదిలి, ఏంటి వాస్తవికమైన గుర్తింపు అంటే భగవంతునికి దాసుడుగా, భగవంతుని సేవలో నిమగ్నమై ఉండేటువంటి విషయం మనది యొక్క వాస్తవికమైనటువంటి గుర్తింపు. అది వదిలేసి నేను, నాది అనేటువంటి భావనలో ఈ భౌతిక ప్రపంచంలో ఉండిపోతుంది. మరి ఎప్పుడైతే మనము ఈ దేహం అని చెప్పి ఇంతకుముందే, ఈ దేహంలో ఏంటి? పంచేంద్రియాలు,
జ్ఞానేంద్రియాలు ఈ దేహానికి కట్టబడిన, అంటే ఒక రథం అని చెప్పుకున్నట్లయితే ఈ దేహాన్ని రథానికి కట్టబడినటువంటి గుర్రాలు, అంటే రథాన్ని నడిపించేటువంటి గుర్రాలు ఈ మనకి జ్ఞానేంద్రియాలు అని చెప్తారు. కళ్ళు, చెవులు, ముక్కు, నాలుక, చర్మం. మరి వీటిని ఆధీనంలో ఉంచుకునేటువంటి కళ్యాలు ఏదైతే ఉందో అది మనసు అని చెప్తారు. అందుకే మనసు మన యొక్క ఆధీనంలో ఉన్నట్లయితే గుర్రాలు, అంటే ఆ కళ్యాలు చక్రంగా పట్టుకుని, ఎవరు మరి పట్టుకోగలిగేటువంటి డ్రైవర్గా ఉండేటువంటి రథానికి సారథిగా ఉండేటువంటిది ఎవరంటే బుద్ధి. ఆ బుద్ధి సక్రమంగా పనిచేసినప్పుడు, అంటే ఆ బుద్ధి సక్రమంగా ఉన్నప్పుడు మనసు ఆధీనంలో ఉంటుంది. అంటే కళ్యాలు చక్రంగా ఉంటాయి. కళ్యాలను మనం చక్రంగా పట్టుకున్నప్పుడు గుర్రాలు సరైనటువంటి మార్గంలో ప్రయాణిస్తాయి. అంటే ఈ ఇంద్రియాలు అన్నీ కూడా సత్వగుణ స్వభావమై ఉంటాయి. తమో గుణాలకు అతీతంగా ఎప్పుడైతే పనిచేస్తాయో అప్పుడు మనసు మన యొక్క ఆధీనంలో ఉంటుంది. మనసు మన యొక్క ఆధీనంలో ఉన్నప్పుడు, మనసును ఆధీనపరచుకోగలిగినప్పుడు అది మనకి మంచి మిత్రుల్లాగా ఉంటుంది. సో మనసు మంచి పనులను చేస్తూ ఉన్నప్పుడు బుద్ధి కూడా సరైనటువంటి మార్గంలో ఉంటుంది. బుద్ధి కంటే ఉన్నతమైనటువంటి ఆత్మ తన యొక్క గమ్యాన్ని, అంటే ఈ రథంలో కూర్చున్నటువంటి, అంటే ఈ దేహంలో కూర్చున్నటువంటి ఆత్మ ఏదైతే ఉందో ఎప్పటికీ అది ఈ దేహంతో కలిసిపోయేటువంటిది కాదు. సపరేట్గా ఉండేటువంటిది. కానీ ఈ దేహంలో అది ప్రయాణిస్తూ ఉండేటువంటి ఆత్మ సరైనటువంటి గమ్యాన్ని చేరగలుగుతుంది. ఏమిటి సరైనటువంటి గమ్యము అంటే ఆ భగవంతుని యొక్క ధామము, దివ్యధామాన్ని చేరుకోవడం, ఆ గోలోక బృందావనం చేరుకోవడం. మరి ఆ విధమైనటువంటి స్థితికి, అంటే మనలో ఉన్నటువంటి ఈ త్రిగుణాత్మకమైనటువంటి ఫాల్స్ ఈగో ఏదైతే ఉందో అందులో, అంటే తమో రజో గుణాలను వదిలేసి సత్వగుణం సంబంధంగా ఉన్నప్పుడు అంటే మనసు సక్రమంగా పనిచేస్తుంది. అంటే కళ్యాలు సక్రమంగా ఉండి సరైనటువంటి మార్గంలో ఆలోచించగలుగుతుంది. సరైనటువంటి పనులను చేయగలం. మనసు ద్వారానే కదా మనం చేసేటువంటి కర్మలన్నీ కూడా. సో కాబట్టి అంటే మన యొక్క భావాలను వ్యక్తపరచుకునేటువంటి విధానం మనసు. మనం ఏదైనా ఒక ఆలోచన వచ్చిందనుకోండి, అది ఎక్కడొస్తుంది? మనసులో. అది సరైనదా కాదా అనేటువంటిది బుద్ధి ఆలోచిస్తుంది. సో కాబట్టి అప్పుడు ఈ కళ్యాలను సక్రమంగా పనిచేసేటువంటి బుద్ధి ద్వారా మనము సరైనటువంటి మార్గంలో ఉన్నప్పుడు మన గమ్యాన్ని చేరగలుగుతాం. ఎలా అంటే ఎప్పుడైతే మన హృదయంలో ఉన్నటువంటి ఫాల్స్ ఈగో ద్వారా వచ్చినటువంటి రజో తమో గుణాలను మనం వదిలేస్తామో, సత్వగుణ సంబంధమై ఉన్నప్పుడు మనకి మన హృదయంలో ఉన్నటువంటి ఆ హృదయస్థ పరమాత్ముడు. సో నిన్నే చెప్పాము, ఈ భౌతికమైనటువంటి సృష్టికి భగవంతుని యొక్క ఒక అంశ అయినటువంటి ఆ నారాయణుడి ద్వారా ముగ్గురు విష్ణువులు, మహావిష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు. మరి ఆ క్షీరోదక సాయి విష్ణువు మన యొక్క హృదయంలో ఉండి మనల్ని సరైనటువంటి మార్గ నిర్దేశకంలో పనిచేస్తారు. ఎందుకంటే మనం చేసినటువంటి కర్మల ద్వారా మనకు ఫలితాలను ఇచ్చేటువంటి వాడు హృదయస్థ పరమాత్ముడు అయినటువంటి ఆ క్షీరోదక సాయి విష్ణు. సో కాబట్టి ఎప్పుడైతే మన హృదయంలో ఉన్నటువంటి ఆ మలినాన్ని, అంటే ఈ రజో తమో గుణాలకు అతీతంగా శుద్ధ లేదా సత్వగుణంలో మనము సత్వగుణ సంబంధమైనటువంటి పనులను ఆచరిస్తూ ఉన్నట్లయితే క్రమక్రమంగా ఆధ్యాత్మికంగా పురోభివృద్ధి చెందుతామని, సో తద్వారా ఆ హృదయంలో ఉన్నటువంటి పరమాత్మను మనము దర్శించగలుగుతామని చెప్తారు. సో ఆ పరమాత్ముని దర్శించగలిగినప్పుడు ఆ భగవంతుని శరణుజొచ్చడం జరుగుతుంది. ఒకసారి ఆ భగవంతుని శరణుజొచ్చినట్లయితే సో ఇక ప్రతిదీ కూడా భగవత్ సంబంధంలోనే నిమగ్నమై ఉండే విధంగా భగవంతుడు అనుగ్రహిస్తాడు. తద్వారా భక్తులు తమ వాస్తవికమైనటువంటి గుర్తింపు, అంటే ఈ భౌతిక ప్రపంచంలోకి వచ్చి ఈ ఫాల్స్ ఈగో కాకుండా, ఈ మిథ్యా అహంకారం కాకుండా
వాస్తవికమైనటువంటి తన యొక్క గుర్తింపును మనము అంటే ఏంటి మన యొక్క వాస్తవికమైనటువంటి గుర్తింపు మరొకసారి చెప్పుకుంటుంది. ఆ భగవంతుని యొక్క దాసులం, ఆ భగవంతుని యొక్క సేవకులము, ఆ భగవంతుణ్ణి ఆనందింప చేయడానికే మనం ఉన్నటువంటిది. ఆ భగవంతుని యొక్క అంశాలుగా ఉన్నటువంటి ఈ ఆత్మలు ఆ భగవంతుణ్ణి ఆనందింప చేయడానికే ఉన్నటువంటిది అని ఎరగడము, తద్వారా తిరిగి ఎందుకంటే వాస్తవికం ప్రతి జీవుని యొక్క వాస్తవికమైనటువంటి స్థానము ఆ భగవంతుని ధామం. అక్కడ నుండి మనలో కలిగినటువంటి ఈ మిథ్యా అహంకారాల ద్వారా ఇక్కడ వచ్చి పడినటువంటి పరిస్థితి. సో దీని నుండి బయటపడి తిరిగి మరలా ఆ ధామాన్ని చేరుకోవచ్చు. సో ఇక్కడ మరి అటువంటి ఈ భౌతికమైనటువంటి ఈ భౌతిక ప్రపంచం యొక్క వర్ణన మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చాలా చక్కగా వివరించినటువంటి అంశం. మిథ్యా అహంకారం, ఫాల్స్ ఇగో అనేటువంటిది ఈ శ్లోకంలో భాష్యంలో ఆయన చాలా చక్కగా వివరించినటువంటి అంశాన్ని మనం చూసినటువంటిది. హరే కృష్ణ.